Matthew chapter 14. Ἐν ἐκείνῳ τῷ καιρῷ ἔκουσεν Ἡρῴδης ὁ τετράρχης τὴν ἀκεὴν Ἰησοῦ, καὶ εἶπεν τοῖς παίσιν αὐτοῦ, Οὗτός ἐστιν Ἰωάννης ὁ βαπτιστής, αὐτὸς ἐγέρθη ἀπὸ τῶν νεκρῶν, καὶ διὰ τοῦτα αἱ δύναμεις ἐνεργοῦσιν ἐν αὐτῷ. Ὁ γὰρ Ἡρῴδης κρατήσας τὸν Ἰωάννην ἔδεσεν καὶ ἐν φυλακῇ ἀπέθετα διὰ Ἡρῳδιάδα τὴν γυναῖκα Φιλίππου τοῦ ἀδελφοῦ αὐτοῦ. Ἔλεγεν γὰρ ὁ Ἰωάννης αὐτῷ, Οὐκ ἔξεστιν σοι ἔχειν αὐτήν. Καὶ θέλων αὐτὸν ἀπακτῖναι ἐφοβήθη τὸν ἄκλον, ὅτι ὡς προφήτην αὐτὸν εἶκον. Γυνησίοις δὲ γινομένοις τοῦ Ἡρῴδου ὠρκίζετο ἡ θυγατὴρ τῆς Ἡρῳδιάδας ἐν τῷ μέσῳ, καὶ ἔρησεν τῷ Ἡρῴδῃ. Ἄθιν μεθ᾽ ὅρκου ὁμολόγησεν αὐτῇ, δοῦναι ἅ ἐὰν αἰτήσηται. Ἡ δὲ προβιβασθεῖσα ὑπὸ τῆς μητρὸς αὐτῆς, Δός μοι, ᾕδησιν, ὅδοι ἐπὶ πίνακι τὴν κεφαλὴν Ἰωάννου τοῦ βαπτιστοῦ. Καὶ λυπηθεὶς ὁ βασιλεὺς διὰ τοὺς ὅρκους καὶ τοὺς συνανακειμένους ἐκέλυσεν δοθῆναι, καὶ πέμψας ἀπεκεφάλισεν Ἰωάννην ἐν τῇ φυλακῇ. Καὶ ἐνέχθη ἡ κεφαλὴ αὐτοῦ ἐπὶ πίνακι καὶ ἐδόθη τῷ κορασίῳ, καὶ ἔνεγκεν τῇ μητρὶ αὐτῆς. Καὶ προσελθάντες οἱ μαθηταὶ αὐτοῦ ἦραν τὸ πτῶμα καὶ ἔθαψαν αὐτόν, καὶ ἐλθάντες ἀπήγγειλαν τῷ Ἰησοῦ. Ἀκούσας δὲ ὁ Ἰησοῦς ἀνεχώρησεν ἐκεῖθεν ἐν πλοίῳ εἰς ἔρημον τόπον κατ᾽ ἰδίαν. Καὶ ἀκούσαντες οἱ ἄκλοι ἐκαλούθησαν αὐτῷ πεζῇ ἀπὸ τῶν πόλεων. Καὶ ἐξελθὼν εἶδεν πολλὴν ἄκλον, καὶ ἐσπλαγχνίσθη ἐπ᾽ αὐτοῖς, καὶ ἐθεράπευσεν τοὺς ἀρρώστους αὐτῶν. Ὀψίας δὲ γινομένης προσῆλθον αὐτῷ οἱ μαθηταὶ λέγοντες, Ἔρημός ἐστιν ὁ τόπος, καὶ ἡ ὥρα ἤδη παρῆλθεν· ἀπόλυσον τοὺς ἄκλους, ἵνα ἀπελθάντες εἰς τὰς κώμας ἀγοράσωσιν ἑαυτοῖς βρώματα. Ὁ δὲ Ἰησοῦς εἶπεν αὐτοῖς, Οὐ κρίον ἔχουσιν ἀπελθεῖν, δάτε αὐτοῖς ὑμεῖς σφάγειν. Οἱ δὲ λέγουσιν αὐτῷ, Οὐκ ἔχομεν ὧδε εἰ μὴ πέντε ἄρτους καὶ δύο ἰχθύας. Ὁ δὲ εἶπεν, Φέρετε μοι ὧδε αὐτούς. Καὶ καλούσας τοὺς ἄκλους ἀνακλιθῆναι ἐπὶ τοῦ χόρτου, λαβὼν τοὺς πέντε ἄρτους καὶ τοὺς δύο ἰχθύας, ἀναβλέψας εἰς τὸν οὐρανὸν εὐλόγησεν, καὶ κλάσας ἔδωκεν τοῖς μαθηταῖς τοὺς ἄρτους, οἱ δὲ μαθηταὶ τοῖς ἄκλοις. Καὶ ἔφαγον πάντες καὶ ἐχορτάσθησαν, καὶ ἦραν τὰ περισσύων τῶν κλασμάτων 12 κοφίνους πλήρεις. Οἱ δὲ ἐσθίοντες ἦσαν ἄνδρες ὡσεὶ 5000, χωρὶς γυναικῶν καὶ παιδίων. Καὶ εὐθέως ἐνάγκασεν τοὺς μαθητὰς ἐμπαίναι εἰς πλοῖον, καὶ προάγειν αὐτὸν εἰς τὰ πέραν, ἕως οὗ ἀπολῦσι τοὺς ἄκλους. Καὶ ἀπολύσας τοὺς ἄκλους ἀνέβη εἰς τὰ ὄρος κατ᾽ ἰδίαν προσεύξασι. Ὀψίας δὲ γινομένης μόνος ἦν ἐκεί. Τὸ δὲ πλοῖον ἤδη σταδίους πολλοὺς ἀπὸ τῆς γῆς ἀπῆκεν βασανιζόμενον ὑπὸ τῶν κυμάτων, ἦν γὰρ ἐναντίος ὁ ἄνιμος. Τετάρτῃ δὲ φυλακῇ τῆς νυκτὸς ἦλθεν πρὸς αὐτοὺς περιπατῶν ἐπὶ τὴν θάλασσαν. Οἱ δὲ μαθηταὶ ἰδάντες αὐτὸν ἐπὶ τῆς θαλάσσης περιπατοῦντα ἐταράχθησαν λέγοντες, ὅτι φάντασμά ἐστιν, καὶ ἀπὸ τοῦ φόβου ἔκραξαν. Εὐθὺς δὲ ἐλάλησεν ὁ Ἰησοῦς αὐτοῖς λέγων, Θαρσεῖτε, ἐγώ εἰμι, μὴ φοβήσθε. Ἀποκριθεὶς δὲ ὁ Πέτρος εἶπεν αὐτῷ, Κύριε, εἰ σὺ εἶ, κέλυσόν με ἐλθεῖν πρός σε ἐπὶ τὰ ὕδατα. Ὁ δὲ εἶπεν, Ἐλθέ. Καὶ καταβὰς ἀπὸ τοῦ πλοίου Πέτρος περιεπάτησεν ἐπὶ τὰ ὕδατα καὶ ἦλθεν πρὸς τὸν Ἰησοῦν. Βλέπων δὲ τὸν ἄνιμον ἐφοβήθη, καὶ ἀρξάμενος καταπαντιζεσθαι ἔκραξεν λέγων, Κύριε, σῶσόν με. Εὐθέως δὲ ὁ Ἰησοῦς ἐκτείνας τὴν χεῖρα ἐπελάβετο αὐτοῦ, καὶ λέγει αὐτῷ, Ὀλιγάπιστε, ἐς τί ἠδίστασας; Καὶ ἀναβάντων αὐτὸν εἰς τὰ πλοῖον ἐκάπασεν ἁ ἀνήμας. Οἱ δὲ ἐν τῷ πλοίῳ προσεκύνησαν αὐτῷ λέγοντες· Ἀληθῶς θεοῦ υἱὸς εἶ. Καὶ διαπεράσαντες ἦλθον ἐπὶ τὴν γῆν εἰς Γεννησαρῆτ. Καὶ ἐπιγνάντες αὐτὸν οἱ ἀνδρες τοῦ τόπου ἐκείνου ἀπέστειλαν εἰς ἅλην τὴν περίκυραν ἐκείνην, καὶ προσήνεγκαν αὐτῷ πάντας τοὺς κακῶς ἔχοντας, καὶ παρακαλοῦν αὐτὸν ἵνα μάνον ἅψωνται τοῦ κρασπίδου τοῦ ἱματίου αὐτοῦ. Καὶ ܗܣ οἱ ἥψαντα διεσώθησαν.